สบายดีพี่น้อง มาเด้อ มากินข้าวแลงนำกัน มื้อนี้ซื้อเนื้องัวมาพี่น้อง ข้อยกะจิมาทอดใส่มันฝรั่งให้ลูกกับผัวกิน แต่ว่ากะจิแบ่งเด้อ แบ่งเพราะว่าหยัง ข้อยจิมาแบบว่าจิมาทอดกรอบๆ คือบ้านเฮาหั้นนะพี่น้อง ทอดแบบว่าอันเป็นเนื้อหมูแดดเดียวหั้นนะ เป็นเนื้อหมูคล้ายๆ กับเนื้อหมูแดดเดียวว่าซั่นซะ แต่ว่ากะเปลี่ยนมาเป็นเนื้องัวแทน แล้วกะจิหมักแบบว่าหมักออกสไตล์บ้านเฮาได้มื้อนี้นะ แล้วกะจิหั่นเป็นต่อนน้อยๆ น้อยๆ แล้วกะจิใส่พริกไทย ใส่ผงนัวหรือว่าแป้งนัว แล้วกะขาดบ่ได้ เช่นเก่าเช่นเคย ปรุงรสชาติเดิมว่าซั่นซะ กะคือซีอิ๊วขาวพี่น้อง แล้วกะจิใส่น้ำตาล ใส่เกลือ กะบ่มีหยังหลายเด้อพี่น้องเอ้ย ปรุงแค่นี้ว่าซั่นซะ อันนี้กะเป็นน้ำตาลเด้อนี่เด้อ ใส่ค่อนข้างเอาหลายจักหน่อย อยากกินแบบว่าออกรสชาติแบบเค็มๆ หวานๆ ปะแล่มปะแล่มจั่งซี้นะพี่น้อง แล้วกะใส่เกลือ แค่นี้เองเด้ แต่ว่ามื้อนี้กะจิบ่ได้มีข้าวเหนียวเด้อ เพราะว่าหยัง ข้าวเหนียวหั้นไปซื้องวดแล้วนี่กะหมด ไปซื้อเท่าใดกะหมด หมดพี่น้อง ร้านจีน ร้านเอเชียหั้นกะได้ก็ มีแต่ว่าขาด มีแต่ว่าบ่มี จักสิว่าจั่งใด ข้อยกะไปเทื่อใดข้อยกะซื้อมาหลายถุงอยู่เด้ แต่ว่ามันกะยังขาดอยู่